3 వారాల కంటే మించి దగ్గు ఉంటే అది లంగ్ క్యాన్సర్ అయ్యే ప్రమాదం కూడా ఉంది. ముఖ్యంగా ఈరోజు మనం ఈ వీడియోలో లంగ్ క్యాన్సర్ యొక్క 5 ప్రధాన లక్షణాలు ఈరోజు మనం తెలుసుకుందాం. ముఖ్యంగా 3 వారాల కంటే మించి దగ్గు ఉండడం, రెండవది దగ్గులో రక్తం పడటం, మూడవది ఛాతీలో నొప్పి రావడం, నాలుగవది శ్వాస తీసుకోవడంలో ఏదైనా ఇబ్బంది రావడం, ఐదవది తరచుగా లంగ్ ఇన్ఫెక్షన్స్ కానీ లేకపోతే జలుబు దగ్గు ఇలాంటి ఇన్ఫెక్షన్స్ రావడం. ఈ 5 లక్షణాలు కానీ లేకపోతే వీటిలో కొన్ని లక్షణాలు ఉన్నా కానీ వెంటనే మీరు డాక్టర్ దగ్గరికి వెళ్ళి సంప్రదించి టెస్టులు అయితే చేయించుకొని మీ ప్రాణాలపైకి తెచ్చుకోకుండా జాగ్రత్త పడండి. మరింత ఆరోగ్య సమాచారం కోసం మా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి.